โอ้ บ่ได้หยุดเลยเนาะ พ่อเฒ่าเนาะ โอ้ย เก่งเนาะนางเนาะ เก่งอะดีเด้ พ่อเฒ่าเพิ่นเฮ็ดเองเนาะ จะคิดเบิ่งนึกว่าต้นเสาเราแกะแบบงามเลย เทเสาเองบ่ ค่อยกันนี่แหละ ลาวนี่ค่อยยื่นอันนั้น แม่เฒ่ายื่นดินบ่ ค่อยปูนส้มก็ยื่นขึ้นให้ลาว บัดยื่นไม้แป้นไม้หยังก็ยื่นให้เขา แม่เฒ่ายื่นให้เขา เขาก็ครึ่งทางในทั้งพื้นทั้งเทิงนี้ แล้วนางเมย์นางไม้เขาก็มาค่อยปูนมาส้มปูนตักทายตักหอมคนเอาเฮ็ดชูค่อยปูนม่วงนั่นเชื่อมม่วงนี่ สามัคคีกัน สามัคคีช่วยกันเนาะ แม่น คงขี้คุยอะดี เพราะว่าไปกายมากายก็บ่แวะบ่ถาม เสียใจเลยแม่ตู้ แม่นน่ะ ชาวนวลนี่กายพุ่นบ่แวะเนาะ กราบทักทายสบายดีพ่อแม่พี่น้อง FC เบิดสุผู้สุคนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องสาวนวลคือเก่าคือเดิมพ่อแม่พี่น้องเอ้ยเนาะ วันนี้ก็ผ่านมาแถวนี้แวะมาหาทางแม่ตู้คือเก่าพ่อแม่พี่น้องเอ้ย โตเนาะ มาเบิ่งบ้านนี้ ทางพ่อเฒ่าลาวแกะสลัก แกะสลักเสาต้นเสา ป๊าดโต ช่างใหญ่ ช่างใหญ่อยู่นี่เด้อ สาวมุกเอ้ย เนาะ แกะออกแบบต้นเสางามอัดละพ่อแม่พี่น้องเอ้ย โตเนาะ กว้างแฮงอันนี้ อันนี้เห็นห้องเยินได้เนาะตู้เนาะ สี่ห้องเต็ม เอาสบายดี 4 เมตรเต็ม สบายดีทั้งแม่ตู้เด้อ สบายดี สบายดีลูก สบายดีฮัสลี สบายดี เด้อ โอ้ย ไผอันนี้ ลูกไผนี่ โอ้ ฝรั่งเศสเนาะ บอม โอ้ อ้าว ว่าฝรั่งลงที่มานะ มาหยอกเด็กน้อยเนาะ หยอกเด็กน้อยบ่จักที่ โอ้ย มีหยังคือเทนี่นะแม่ตู้ เอามาเลย นี่เลย นี่ท่านนะทีนี้ พอได้ไป บ่อนทางเหยียบเขาจะออก อันนั้นได้ซะ ไม้ได้ซะ หาก็ซื้อบ่นะ ไปซื้อมาหว่างเช้านี่ สบายดีเด้อ โอ้โอ้โอ้ สบายดี เมื่อยแฮงนะเบิ่งนี่เนาะ จนละเลยแล้วอะ บ่ไหวเลย สบายดีว่ะ เฮ็ดก็ขึ้นนั่น พอได้เอาไม้มาก่ายตัวนี้แล้ว อยากอันที่คือโมะมันเด้ เฮ็ดเฮือนครัวหรือห้องน้ำเนี่ย เฮือนครัวกับห้องน้ำหั่นน่ะ อันนี้หั่นบ่อนนั้นรถเข้ารถออก มันจอดรถนั่นเด้ ฝนตกแล้วมันไหว แดดกะแข้งแดดอยู่หั่นน่ะ มันก็ช่องบ่เห็นเลยนะ แล้วก็สิอ้อมอีกบ่ บ่ บ่อ้อมอันนี้ มันเฮ็ดปะเลย ถือว่าอุ่นใจแหละเนาะ เฮาไว้นี่ก็ได้ แม่น บัดนี้คันรถก็จูงเข้าหั่น เฮาก็ล็อกกุญแจแล้วก็แล้ว พวกเฮาซื้อบ้านมาแล้วเด้ โอ้ บ่ได้หยุดเลยเนาะ พ่อเฒ่าเนาะ โอ้ย เก่งเนาะนางเนาะ เก่งอะดีเด้ พ่อเฒ่าเพิ่นเฮ็ดเองเนาะ จะคิดเบิ่งนึกว่าต้นเสาเราแกะแบบงามเลย เทเสาเองบ่ แม่น ช่างใหญ่คือลาว ข้อยยังเว้าอยู่ เนาะ เด้เวอร์แท้ บ่ได้เอาได้ เอ้ย ผู้สาวแม่เพิ่นไปทางไหนซะ ฮะ ผู้สาวเพิ่นน่ะ เอ้ย นี่อยู่ใน เอาพักกันก่อน ปูนเทคานแล้วก็พักผ่อนแล้ว เมื่อยเนาะ แดดเนาะ แม่น แดดมันฮ้อน เขาชมปูนแล้วก็เขายืนขึ้นใส่คานเต็มแล้วก็พักผ่อน แม่เขาก็ย้อนบล็อกของเขาชมปูนทางนั้น เขาก็ชมปูนทางนี้ โอ้ ซอยกันเนาะ สู่คนสู่เฮ็ด โอ้ย คนสู่เฮ็ด ลูก ป้าโธ่ เสียวหลักแท้เฮ้ย แต่แม่เฒ่ายังบ่ทันได้กินข้าวเที่ยงเนาะแม่ ยัง แต่ยังกินข้าวเที่ยงเนาะ จังว่าให้เพิ่นไปหาเบิ่งเขาคงกินยังเจียวจุมาก็จ้ำจิแล้ว ได้จ้ะ บางทีก็กินข้าวคาบเดียว ถือว่าสองเฒ่าเที่ยวไปเที่ยวมาบ่นอนนำลูกนำหลานทางนี้เลย นอนทางพุ่นก็ยาก โอ้ เป็ดไก่เนาะ ยากเป็ดไก่เด้ เอาจังได๋ก็แล้วดอกเนาะ แม่น แต่มุงหลังคานี่แม่นอะลูซิงบ่ สังกะสีธรรมดา ธรรมดา สังกะสี ก็ดีเด้อ สังกะสีธรรมดาเฮาก็ทนอยู่หลายปีอยู่ สังกะสีก็ตก 40 แผ่นได้ ได้เบิ่งแหละ ได้แล้ว โอ้ จักฟุต ตัวแผ่นยาวนั่นน่ะหั่น 20 แผ่นยาวนั่นน่ะ แล้วก็โต 8 ฟุตหั่นก็ 20 เป็น 40 เนาะ แม่น ไม้นี่ก็เบิดหลายล้านเติบได้เนาะ ไม้ก็หมด 3 ล้าน 3 ล้าน 7 แสนกับ 20 พัน ไม้ก็แพง คือว่า ไม้ 5 คูณ 10 หั่น 150,000 4 เมตร ตัวหนึ่ง อันนี้จักเมตรนี่ตุ 4 เมตร ฮอดสี่พุ้นนี่ สี่ โอ้ แผกข้างใน แล้วก็ไม้ 48 นี่ก็สี่ ตัว 90 แก่จักเที่ยวเดียวว่าเขามาส่ง เที่ยวเดียว โอ้โห ใส่นี่แหละ สะเลาะอันนี้ คันเขาอันอยากมาส่งคนบ่มีเด้ ค่าไปค่ามาเนาะ แม่น บ่มีแนวอันนั้น แล้วก็เอามาเอง ชูมาแล้ว มาส่งไม้เรียบร้อย แล้วก็ไปเอาดินบล็อกมื้อเช้านี้ เดี๋ยวย่างเขามาเบิ่งทางประตู เอาไปโลด ไปโลด โอ้ย สาวลาวเต้นบ่อันนี้ ไม้เฮาเลือกเอาเองเด้ มัน งามเนาะ แม่น เฮาเลือกเอาเอง เขาเอา หน้า 10 บ่ตุ ฮะ หน้า 10 บ่ แม่น เฮาเลือกเอาเอง แล้วบัดนี้เฮาเลือกเอาเต็มที่ของเฮา สมราคามัน เฮาบ่เอาไม้ตกรอบ เฮาจะได้ไม้แบบว่าเหมาะแม่น เฮาก็บ่เอา เฮาเอาแนวไม้แก่นเถอะ เฮาเบิ่งต้นเสาตัวนี้มันจังใดตุ ฝนตก ฝนตก ฟ้าแมบปังไปปัง เออ แม่นหั่นแหละ มัน ฟ้าวนี่เด้ บัดนี้แมบพุ่นแมบพี้ โอ้ย ค่ำ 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 เลยเท่ เท่ก็ป๊อบเลย มันดีนะ มันบ่บวมเนาะ แม่น 9 เดือน 10 เดี๋ยวบวม เฮ็ดยาก แม่น อันนี้ยังว่าแล่นน้ำพ่นได้นี่ เอาคักแต่ต้นเสานี่แหละ นี่สองต้น คักอีหลี ใหญ่คักอีหลี แม่น คันเฮาเทอันนี้นี่หันมาตรฐาน เทเฮ็ดเฮือนเฮ็ดหยังเนาะ แม่น โอ้ เล็กก็เล็ก คัก ใหญ่เฮาเทเอาเอง เฮามัดปอกกระหมอกปอกทีแน่ เออ แต่ว่าเฮาก็ต้องแบบแทกแล้วก็เคิงเด้เนาะ แม่น นำเทียงแม่นบ่ แม่น จับนำเทียงเรียบร้อย มันจังบ่ใส่สวย เฮาเฮ็ดมาตรฐานแต่เฮาเฮ็ดคักแน่นะ คันเฮาเฮ็ด เฮาเฮ็ดบ่อน เฮาบ่แทกแล้วบัดนี้เฮาทำมุงแล้วมันใส่สวย แล้วมันบ่เข้ากัน ตัวนี้ได้สักกะก่อปิดบ่ในข้าง ก่อปิด โอ้ ปิดแล้วบ่ได้จงนะ อันนั้นแบบว่าดินบล็อกก้อนเลียนขึ้นเลย มีแต่สี่ฮู สี่ฮู โอ้ สี่ฮูเข้าเฮือนใหญ่ เออ บ่ เออ แม่นละ สี่ฮูตัวนั้น แล้วก็สี่ฮูเสาให้เอาเหล็ก เอาดินบล็อกมาใส่แล้วก็เหล็กแหย่ บ่เหยียบเด้อล่ะ เหล็กแหย่แต่ละ เออ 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 แต่ละก้อน แต่ละก้อนมันแน่น มันคลึงกัน นะ ตู้แล้วก็เฮ็ดคนเดียวแล้วเนาะ จังหวะ หลาน อันนั้นแหละ ชื่อใช้หลานผู้ชาย ผู้ชายกันนั่นแหละ ต่าง แต่ว่าห้ามนี่แหละ ซอยกันนี่แหละ ลาวคอยยืน อันนั้นแม่เฒ่ายืนดินบล็อก คอยปูนส้มก็ยืนขึ้นให้ลาว บัดยืนไม้แป้นไม้หยังก็ยืนให้เขา แม่เฒ่ายืนให้เขา เขาก็ครึ่งทางในทั้งพื้นทั้งเลิกครึ่งนี้ ก็นางเมย์นางไม้เขาก็มาคอยปูนมาส้มปูนตักถ่ายตักแหงคนเอาเฮ็ดชูคอยปูนม่วงนั่นเชื่อมม่วงนี่ สามัคคีกัน สามัคคีช่วยกันเนาะ แม่น เมื่อยนำกัน อีเบิ่งไปส่องเบิ่งทางเฒ่าก่อน โอ้ เทคานมื้อนี้ แล้วก็แห้งแล้วนี่เนาะ โอ้ พี่น้องเอ้ยเนาะ เนาะ โอ้ พ่อว่าเป็นคนมุงเอง เฒ่า แม่น เก่งเด้อเราได้ จะเฮ็ดเองนี่แหละ ขึ้นไม้ขึ้นตอกเนาะ เลยได้พอไหม ส่องลมออกเนาะ อากาศ ว่าสิเฮ็ดอันห้องเยี่ยมเพิ่นว่าบ่เฮ็ดกะยา แต่เขาเอา ก็ใช้ช่องลม อันนี้ใช้ช่องลม อันนี้บ่ใช่อันนี้ เออ มันก็ยังแบบทึบอยู่เนาะ เพิ่นบ่ใส่อันป้องเยี่ยมนี่เนาะ เวลาเราดังฟืนดังไฟนะ จักกะเฮ็ดไม้ระแนงนะเนาะ ใส่ไม้ระแนง แต่เฮือนครัวข้อยก็แบบนี้เด้อนี่ ทึบ ทึบมาแล้ว คือเฮ็ดกินแล้วมันนั่นน่ะ สิเฮ็ดแบบโล่งแน่บัด แบบเฮาไปนี่ไปหั่นบักคะนิง แม่นบ่ตุ แม่นแหละ อ่า คันเองได้ มันเฮาเชื่อใจคนบ่ได้ แม่น แม่น ใจขี้ได้อะไรก็มี เว้าง่ายเด้อเนาะ ตู้อันถ้วยเขาก็ยังสามารถเอาไปขายได้ พอจะว่าคิดว่าเพื่อนเข้าช่องสั้นอยู่หลัก 11 นี่ ช่องสามสั้น แอร์เขาติดอยู่เทิงนั่นน่ะ เป็นหยังเขาขึ้นเมื่อใดจังวะ เอาแอร์บ่ เออ หั่นเด้ จักส่ำใด เออ สิว่าจั่งใด๋ ภาษาว่าซ้ำนี้นะ เทื่อเฮามีสำคัญเนาะ แม่น เอาไว้ในนี่ก็ระแวงคือว่าหั่นแหละ ก็แม่นนั่นแหละ อยู่เนาะ ของแบบว่ามันเสียก็เสียดายเนาะ ของเก่าของแก่เสียดาย แม่น เดี๋ยวเฮาคนจนเนาะ แม่น เสียหายนิดหน่อยก็เสียหลาย อันนี้ก็โอเคอยู่ดอก เฮาใช้ เฮาก็บ่ใช้ฟืนเอา ใช้เตาถ่านเอา เตาถ่านนี่แหละ ดังถ่านดังทุกนี่แหละ ก็บ่ลำหรอก มันบ่ลำหรอก เฮาบ่ใช้อันไม้หั้นนะ แม่นแหละ เฮาใช้ถ่านเฮาก็ระวังแด่ล่ะเนาะ ว่าเฮาบ่ได้ใช้หลาย แม่น อันนี้เฮ็ดได้จักมื้อแล้วซะนี่ครับ หลายมื้อเติบแล้วบ่ 4-5 มื้อวันนี้แหละ หลายมื้อแล้วเราเฮ็ด มันตกรอบบ่ายมาใครแน่เนาะ เวลา แม่น มันโฮมแน่นะพี่น้อง อันนี้ตกรอบบ่ายใครแน่ ฟ้ามันบดๆ แน่จักหน่อยใครแน่ โอ้ย แดด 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 ฮ้อนก็ฮ้อน เอาก็เอา เต็มมาเลย ไอ้บ่สู้นี่ คือว่านั่งอยู่โฮมตลอดเลย เฮ็ดไร่เฮ็ดนาก็สู้เนาะ เฮ้ย เฮ็ดอะไร เฮ็ดไปหั่นนะ บ่อดนะนะ แม่นหั่นแหละ คันเฮาบ่เฮ็ดก็บ่แล้วเฮา คันเฮาเฮ็ดน่ะก็มันเป็นบ่วงไผบ่วงมัน มันแล้วไปนำหั่นนะ มันก็ โอ้ย ได้สองสายนะ เอิ้น บ่แน่หั่นนะ แม่ ไปเบิ่งทางพ่อเฒ่าเราเฮ็ดเนาะพี่น้องเนาะ โอ้ เนาะ ข้างนอก เอาขุดขุมยังสาตู้อันนี้ มีขุมอันนี้ สิเฮ็ดห้องน้ำบ่นี่ เอ๊ะ สิเฮ็ดห้องน้ำเพิ่มบ่ บ่ โอ้ บ่ระบายน้ำลง โอ้ ซั่นบ่ น้ำมันสิไหลเข้าไปดินเขาเจ้าหั่นนะ แบบเดินเรื่องนั้น น้ำไหลเข้าดินเขาเจ้าแล้วอันตราย เออ เฮ็ดเก็บ แม่น เก็บน้ำเนาะ บ่ให้เสิร์ฟไปหาดินเขาเจ้า เว้าได้สะอาด เฮาเปื้อนเพิ่นบ่ได้เนาะ แม่น สะอาดเฮาเปื้อนเพิ่นนี่ โอ้ย บ่ได้ แม่น แม่น ต้นหยังคืองามแท้อันนี้ หึ เจ้าว่า บ่เห็นต้นหมาก ต้นอีสัง ว่า ต้นหยังจะว่างาม ต้นหมากมี่ก็บ่แม่นเนาะ แม่น จั่งเอามาปลูก เออ ต่อออกมาเป็นเหลี่ยมอันนี้ เออ ก็งามแบบหนึ่งเนาะ ทรงมัน นี่ โอ้ พี่น้องเอ้ย เอา หมดทรง แม่เฒ่าเราออกแบบ เออ เด้อ อ้าว แดดออกมาบ่ อ้าย ว้าย ตำ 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 ดม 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 ดมเด้อ เออ พุ่นน่ะ ตู้แล้วเข่งเละเฮ็ดเวียกเลย เห็นบ่ เออ ยังนี่ เออ ยังนี่ มากอดกัน เอ้า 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 ระวังล้มเด้อล่ะ ล้มเด้อ ไป ไป อ่ะ พี่น้องเอ้ยเนาะ รีวิวบ้านน้องเมย์ ดีใจนำน้องเพิ่นเนาะ พี่น้องเนาะ มีทางผู้หลักผู้ใหญ่เพิ่มเติมมาเฮือนครัวให้น้องเพิ่นเนาะ ถือว่าใกล้สิแล้วล่ะ พี่น้องเอ้ย ยังแต่ก่อมุงหลังคาเนาะ อีกบ่โดนบ่นานเนาะ ทางพ่อเฒ่าเราก็เฮ็ดทุกมื้อเนาะ บ่ได้ขาด พี่น้องเอ้ย แต่ละมื้อแต่ละวัน ก็ถือว่ากว้าง กว้างยาวอัดละเนาะ อยากสูสีกับเฮือนนั่นของเราแล้วเด้นี่ แล้วครัวเจ้าก็ส่ำนี้บ่ มันจะต่อกันแล้วเนาะ อันนี้ก็นวล แม่นๆ ประมาณนี้แหละ จักเมตรเกาะ 4 เมตร โอ้ ของเฮากว้างกว่า เจ้าเป็น 4 เมตร 50 บ่หรือ 5 เมตร โอ้ 5 เมตร 50 โอ้ ฮะ ลืมเมตร 50 พุ้น 5 เมตร 50 นี่แหละ แม่นแหละ แม่นแล้ว อันนี้ 4 เมตรเต็ม อันนี้ก็ที่ก็ไปเพิ่นอันนั้นไม่ดินนางไม้ แต่ยาวเด้ ยาวปานนี้เด้ เอา ประมาณจักเมตร กะอิงตามเบิ่ง ตั้งแต่อันนี้มาแทกนี่จักแมตรก็ดิน ฝนตกในเรา 8-9 เมตรนี่แหละ เออ มุง 9 เมตร โอ้ ส่ำกัน หั่น ถ้า 9 เมตรได้ส่ำกัน 9 เมตร 9 เมตรปลายก็เป็น ยาวนี่ 9 เมตรปลายแล้วนี่ แทกออกเมตรหนึ่งเลย พอดี 10 เมตรเลยนะ 10 เมตรเด้ ห้อง บ่ ห้อง 3 เมตร โอ้ 4 เมตร 10 เมตร 10 เมตร ตัวนี้ยาวกว่าซะ มา เอาดินบล็อกตัดครึ่งให้นะ โอ้ เบิดหลายเด้ เบิดหลายคือว่าแหละ ยังแพงคือเฮาว่าน่ะ โอ้ เออ ยอม เอาจังว่าไม้สี่แปดบ้าง สองสามเดือนหลังหั่น เพิ่นจะกอด เบิดหลาย อันนี้เจ้ายังว่าเทเสาะเทเสาเอาเองเนาะ เฮาก็ได้เสา แพงเนี่ย แพงน้ำอุปกรณ์ เป็นเหล็กเป็นหลาเนาะ แพงเหล็กแพงไม้ปูน เสาอันนี้นะ เสานะ 13 เลยนี่ 455,000 บัดนี้เฮามาทอกันเพียงแต่ว่า 190,000 เสาหนึ่งอะนะ มันโจรกันหลาย มัน แม่น แม่น คันว่าเสาหน้า 15 นี่มันตกเดือนละ 6-7 แสน แต่ว่า เพราะจะว่าบอกกับอัน FC เขาเจ้าน่ะทอกเอา ว่าคันบ่พอทอกเอานะ มัน ผ่อนเอาก็ได้บ่ ฮะ ผ่อนเอาก็ได้เด้อบัดนี้นะ บ่ เฮาคอยทอก โอ้ เทเอา ทอกเอา เออ เฮาหันซื้อเป็นต้นก็แม่นอยู่ เฮาบ่มีแฮง บ่มีคนย่อซอย แม่นแต่มันหนักเนาะ แพง มันหนัก ย่านมันหักบ่ทันแล้วก็มาลงทับ เห็นใด เพิ่นเครื่องเวียกอีกบัดนี้ค่ะ แม่น แม่น เจ็บก็เจ็บบัดนี้ เฮาเทเอาน่ะใครแน่เนาะ แม่น เฮาเมื่อยแล้วเฮาอยู่ เกินหนักปานใดแน่นะ พ่อเฒ่าคนเดียวเนาะ ก็ หลานอันลูก หลานชายก็บ่เป็นบ่ บ่ มีแต่ยืนนี่แล้วก็นั่นยืนนี่ เออ อันนะ เฮ็ดบ่เป็นเนาะ พอได้ซอยนิดหน่อย พอได้ เออ พอได้ว่าซอยมือในตีนนี่แหละ นิดหน่อย คันก็ซื้อ เฮาก็ยังบ่แซ่มหั้นนะ เฮาก็เฮ็ดให้มันแน่นมันหนา ไปเอาดินบล็อกมื้อเช้ามาแต่ส่งไม้ แล้วก็เอาไม้ลง ก็ไปเอาดินบล็อก 60 กับปูนซอบหนึ่ง ยังบ่พอให้มันนี่ โอ้ย ห้อง เรื่องห้องน้อยๆนี่หมด 200 ปลาย ข้อยยัน 300 อันนี้หั้นนะ เออ โอ้ ของเฮายังกะมีแต่ 500 บ่ได้ไปตกเป็นพันกว่า เออ เจ้าความสูงเจ้าจักแมตร ห้องน้อยๆนี่ เออ เป็นพันพุ้นใด๋ เฮาก็ได้ พัน มันเบิ่งน้ำมันสูง แม่น ถ้าเป็นพันนั่นแหละ มันก็คือว่าแล้วมันก็กว้างเติบ เฮาแอมบ่เด้ แม่น ก็แอมเบิด เจ้าบ่ได้ใส่ช่องลมคืออันแม่เฒ่าใส่บ่ ใส่ แต่ว่าใส่แบบใส่แบบนี้แหละ ใส่ก็คือว่าได้เฮาสิเฮ็ดห้องน้ำเด้ แบบว่าเฮ็ดห้องน้ำรวมกับเฮือนเลย ห้องน้ำเฮาก็มีอยู่ แต่ว่าเฮาอยากเฮ็ดอีกหั้นนะ อยากมันรวมกับเฮือน แต่ว่ามันอยู่นอกห้องน้ำนะ สบาย คือนางเมย์นางไม้นี่ก็มาก่อตัวนี้ตันแล้วก็ เข้าทางนี้ออกทางนี้ก็ได้หั้นนะ แม่น แม่น บัดนี้รถเฮามาแต่หั้นแต่นี่ก็เฮาจอดหั้นนี้ ล็อกประตูตัวนี้ก็มีแต่ไขตัวนี้ลงมาพี้ก็ได้หั้นนะ เฮาอัดตัวนี้แล้ว แม่น คืนมันก็เดี๋ยวเป็นหยัง เฮาก็เอาดอกไฟมานั่นก็ มันแม่น คือเว้าหั้นแหละเนาะ มันแบบว่า เฮาก็มีอยู่ห้องน้ำ แต่ว่ายามฤดูฝนบัดมันลำบาก ฝนตกฝนฮ่ำหั้นนะ เที่ยวไปเที่ยวมา แม่น เออ ก็เลยว่าอยากเฮ็ดรวมเลยกับเฮือนว่า แต่ก็ยังบ่ได้เฮ็ดหรอก เฮาโยะแล้ว โยะแล้ว โยะแล้ว บ่มีเงิน คือว่าหม้ออีกแล้วอยู่ แล้ว แล้วเฮือนครัว แต่ว่าเฮายังแบบว่าห้องน้ำเนาะ แต่กะโหลเด้ ยังบ่ได้ปู โอ้ กะโหลแก๊สเท่าไหร่อีกเนี่ย ก็อิงตามตัว อิงตามแบบว่าเก็บอันของดีของบ่ดีหั้นแหละ ยังหลายอย่างอยู่ คือว่าแหละ มันบ่ไหวดอก อันนี้ก็เฮ็ดเองนะ หมดอันนั้น หมดทรายแล้วก็ยา โจะก่อนแล้วมีแต่สิตัดหลังคานะ โจะก่อน โยะได้จังได๋ มันหมดทรายแล้วได้ หมดทรายกับหมดอันนี้แล้วก็โจะ ก่อหมดนี่ก็โจะ แล้วก็มื้ออื่นมาก็สิมีแต่ว่าอยากแทกตั้งเทิงหั้นนะ เฮ็ดหลังคาเนาะ หลังคาบัดนี้ฮะ พอได้ซนฝนซะเลย ดีแล้ว เฮ็ดแนวใดซะ เฮ็ดไป ฝนตกก็แค่เฮ็ดนี่ก็ ปลัก อยากได้ เฮ็ดแนวใดอยากได้เนาะ เฮ็ดไป ยังดีว่าเพิ่นช่วยเฮาก็เอา เฮาก็สู้เอา บืนเอา แม่นแล้ว เฮ็ดแนวใดซะ เออ เท่าไหร่ก็สาธุ สาธุ เออ แม่นเลย เพิ่นอยู่มือเฮา เข้ามาหาก็สาธุนะ แม่นหั้นแหละ เฮาก็คือกันทุกเรื่องก็ ถ้าเพิ่นบ่ช่วยก็คือเว้าหั้นแหละ อยู่หั้นแหละ เฮาหั้น บ่ สิบ่มีปานนี้ แม่น แม่น อันนะ ซอยอยู่ เพราะว่าบ่ได้ประมาทบุญคุณเพิ่นดอก ทางผู้หลักผู้ใหญ่นี่ เอา เฮ็ดเวียกเฮ็ดงานเด้อตู้เด้อ บาดนี้ โอ้ย นี่ก็แวะมาเยี่ยมมายามให้พี่น้องเอ้ย ถามไถ่ ยามดีกัน โดย เออ ฮักแพงกันคือเก่าหั่นล่ะเนาะ โดย คนบ่ฮักบ่แพงบ่มาเยี่ยมได้ โอ้ คือ ก็แม่นแล้วเนาะ ว่าไปไกลมาไกลก็อย่าให้นะ ไม่ต้อง อย่าให้เนาะ ไปยัง คือมาคุยแท้ เออ บ่ห้ามมาแวะ แม่นหั่นแหละ บ่มาใกล้นี่ เออ นั่นแหละ จังหวะน่ะ เออ ว่า โอ้ย ขี้องขี้คุยอะดี เพราะว่าไปไกลมาไกลก็บ่แวะบ่ถาม เสียใจเลยไม่ต้อง แม่นน่ะ ชอบนวลนี่ใกล้พุ่นบ่แวะเนาะ เออ ว่ามันดอกว่ะ เออ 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 แม่นหั่นแหละ ซั่นแหละ เออ อ่ะ จังใดก็กลับป้านแล้วตู้เด้อ โดย อยู่ดีมีแฮง โดย คือว่าหั่นแหละเนาะ ไปไสก็แวะหั่นแหละพี่น้องเอ้ย คนเดิมคนเคยฮู้จักกันคือว่าแหละ มื้อนี้ก็แวะมาโอ้ลมถามข่าวเนาะ ก็ดีใจนำน้องเมย์เพิ่นพี่น้องเอ้ย ที่มีทางผู้หลักผู้ใหญ่เนาะ ช่วยชูเข้ามาคือว่าหั่นล่ะเนาะ ทางน้องเพิ่นก็คือว่าหั่นแหละ ก็คือสิโอเคแล้วล่ะพี่น้องเอ้ย บาดนี้เนาะ บ่อนจอดรถจอดหยังเพิ่นพี่น้องเอ้ย ก็คือว่าแหละ เป็นทางผู้เฒ่าลาวเฮ็ดคนเดียวเนาะ ก็ถือว่าดีเพิ่นพี่น้องเนาะ ก็งาม ส่ำช่างร้อยพุ้นละ ลาวก็ได้ ถือว่าลาวก็ โอ้ บ่ตกรอบเพิ่นพี่น้องเอ้ย เอา จังใดคลิปนี้เนาะ บ่มีหยังหลาย ก็ทางสนองก็สิได้ขอจบคลิปเพียงเท่านี้เด้อ เพิ่นพี่น้องเอ้ย พบพ้อกันคลิปหน้า สำหรับคลิปนี้ไปแล้ว ขอกล่าวคำว่าสบายดี